두두두두두두. 자, 물건이 도착을 했습니다. 짠짜잔짠짠. 우와. 요즘에 핫하다는 그 제품이었습니다. 코골스탑 2 언박싱을 해보겠습니다. 언박싱 코골스탑 2. 요즘에 밤에 좀 잠을 못 잤는 거예요. 선전에 하도 나와서 어떤 제품인지 궁금해서 한번 시켜봤습니다. 일동제약에서 나온 의료기기입니다. 아, 이렇게 생겼구나. 아이고, 이렇게. 이걸 보니까 조금 큰 게 있고 조금 작은 게 있는데요. 저는 좀 큰 걸 써보겠습니다. 그러니까 여기 살짝 구부려 주라고 하더라고요. 구부려 주고 콧구멍에 콧구멍 안에 이렇게 밀어 넣는 거예요. 콧구멍이 좀 커진 느낌인데요. 이렇게 착용을 하고 이 상태로 잠을 자는군요. 오늘 밤에 한번 자보겠습니다. 잠잘 때 말고도 등산할 때, 그리고 운동할 때, 등산이 운동이거나 운동할 때, 그리고 공부할 때 착용을 하면 좋다고 하더라고요. 코스 공기 유입을 원활하게 하는 비강 확장기 코골스탑 2였습니다. 사용 후기는 써보고 알려드리겠습니다. 케이스가 마음에 드는데요. 케이스. 그리고 이건 서비스가 커피가 많이 왔어요. 왜 더 마음에 들지? 이게 29,500원이거든요. 좀 가격이 좀 비싼 것 같아요. 그래서 얘네들을 추가로 줬나? 3팩이 나왔는데? 나 이게 더 마음에 든다. 사은품으로 커피 3개를 줬어요. 브라질 페드로, 콜롬비아 카를로스, 에티오피아 아디스. 본 제품보다 이 사은품이 더 마음에 드는데요. 맛있게 먹겠습니다. 효과가 좀 있어야 될 텐데. 코골스탑 2 부탁해. 꼭 협찬 받은 것 같은데요. 29,500원 제 돈 주고 샀습니다. 맛있겠다. 한번 먹어봐야 되겠습니다. 코골스탑 2였습니다.